చూసారా, మనం 15 లెసన్లకు వచ్చేసాం. ఇంతవరకు కూడా ఒక క్లాస్ కూడా కంటిన్యూ చేస్తామా, ఒక లెసన్ కూడా నేర్చుకుంటామా, నేర్చుకోలేమా అనుకునే డౌట్ మనకే ఉండేది. కానీ ఇంతవరకు మనం 14 లెసన్స్ కంప్లీట్ చేస్తాం. ఈ రోజు డే 15 లోకి వచ్చాం. డే 15 క్లాస్ కంటిన్యూ, ఇలాగే కంటిన్యూ చేయండి. మధ్యలో ఎక్కడైనా మిస్ చేసినా మళ్ళీ రీక్రియేట్, మళ్ళీ ప్రయత్నించండి. మళ్ళీ మొదటి నుంచి కీబోర్డ్ టైపింగ్ ఒక్క రోజు ఒక్కొక్క క్లాసు 2 లైన్ లో అయినా ప్రాక్టీస్ చేయండి, మర్చిపోవద్దు. మీ మీ యొక్క టైపింగ్ అనేది నేర్చుకున్న తర్వాత ఇంక్రీజ్ అవుతుంది. దాంతో పాటు మీరు స్పీడ్ గా కూడా టైప్ చేయగలుగుతారు. ఎప్పుడు మీకు స్టేబుల్ గా ఒక కన్సిస్టెన్సీగా మెయింటైన్ చేస్తే మీకు అది ఆటోమేటిక్ గా అలవాటు అయిపోతుంది. ఓకేనా, లెసన్ లోకి వెళ్దాం. మర్చిపోయాను ఏంటి, ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు ఎన్నో రోజు లెసన్? 15వ రోజు లెసన్. అంటే 15 డేస్, అంటే ఆల్మోస్ట్ మనం 14 డేస్ లెసన్స్ కంప్లీట్ చేసుకున్నాం. నిజంగా చూసారా, మనం టైపింగ్ చేయగలుగుతామా లేదా అన్న దగ్గర నుంచి ఆల్రెడీ మనం 14 లెసన్స్ కంప్లీట్ చేసుకున్నాం. ఈరోజు 15 లెసన్, అంటే 15 లెసన్కి వచ్చేసాం. ఈరోజు లెసన్ ఏంటి? ఇప్పుడు చిలకన వేలు ఉంది కదా, ఈ చిలకన వేలు అలాగే ఉంగరపు వేలు, ఈ రెండు వేలుని ఉపయోగిస్తాం అన్నమాట. ఎడం చేత పక్క చిలకన వేలు, ఉంగరపు వేలు, ఈ రెండు వేలుని ఉపయోగిస్తాం. అలాగే కుడి చేత పక్క చిలకన వేలు అలాగే ఉంగరపు వేలు, ఈ రెండు కూడా ఉపయోగించడం జరుగుతుంది. ఇప్పుడు చూద్దాం. ముందుగా మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ మీద క్లిక్ చేద్దాం. క్లిక్ చేసి మనం డే 15 కదా, డే 15 అని టైప్ చేద్దాం. DAY, డే 15 ఎంటర్ చేసిన తర్వాత ముందుగా మనకు ఒక తంబ రూల్ ఉంది కదా, ఏంటది? మనం ముందుగా లెసన్స్ ఏవైతే నేర్చుకున్నామో వాటిని ముందుగా మనం టైప్ చేయాలి. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ SDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWE. ఆర్ తర్వాత ఏంటి? POIU స్పేస్ ఎంటర్ చేసిన తర్వాత ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ఎంటర్, డబుల్ ఎంటర్. ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERT స్పేస్ POIUY స్పేస్ QWERT స్పేస్ PO, చూసారా మిస్టేక్ చేసాము, UY స్పేస్ ఎంటర్. ZXCVB స్పేస్ /.MN స్పేస్ ZXCVB స్పేస్ /.MN స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత ఏంటి? ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ఎంటర్. QWERSRTR స్పేస్ POIUYU స్పేస్ QWERTR స్పేస్ POIUYU స్పేస్ ఎంటర్. ZXCVBV స్పేస్ /.MN, డబుల్ పడిపోయింది చూసారు అక్కడ, NM స్పేస్ ZXCVBV స్పేస్ /.MNM, డబుల్ ఎంటర్ చేసిన తర్వాత ఏంటి లెసన్? AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ స్పేస్ AQZ స్పేస్ సెమికోల్ P/ స్పేస్ ఎంటర్. తర్వాత ఏంటి?
SWX space LO dot space SWX space LO dot space SWX space LOI కాదు డాట్ స్పేస్ ఎంటర్. తర్వాత ఏంటి DEC స్పేస్ తర్వాత KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ DEC స్పేస్ KI కామా స్పేస్ ఎంటర్. డబుల్ ఎంటర్ కాదు కదా FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. తర్వాత ఏంటి GTB స్పేస్ HYM స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. డబుల్ ఎంటర్ చేసిన తర్వాత ఇప్పుడు ఏంటి, ఇప్పుడు మన లెసన్ 50 డే 15 లెసన్లోకి ఇప్పుడు మనం వెళ్ళబోతున్నాం. ఏంటి గుర్తుపెట్టుకున్నారు కదా, ఈ యొక్క చిలకన వేళ్ళు ఉంగరపు వేళ్ళు ఈ రెండింటితో ఇప్పుడు మనం ఈ రోజు లెసన్ ప్రాక్టీస్ చేయడం జరుగుతుంది. మొదటిగా ఏంటి లెటర్ అంటే చిలకన వేలు ఏ. ఈ హోమ్ పొజిషన్లో ఉన్నటువంటి ఏ అక్షరాన్ని ఫస్ట్ టైప్ చేయాలి. తర్వాత ఉంగరపు వేలుతో ఉన్నది W తర్వాత హోమ్ పొజిషన్ కావాలి. తర్వాత X అనేది టైప్ చేయాలి. అంటే మిడిల్ రాలో చిలకన వేలుతో అంటే హోమ్ రాలో ఏ టైప్ చేయాలి. తర్వాత అప్పర్ రాలో W క్లిక్ చేయాలి. తర్వాత ఉంగరపు వేలుతో అదే ఉంగరపు వేలుతో కిందన బాటమ్ లైన్ అనేది X అనేది క్లిక్ చేయాలి. అలాగే ఇప్పుడు మనం కుడి చేతి పక్క చిలకన వేలు సెమీకోల్ మీద ఉంటుంది. ఇది హోమ్ రా, ఇది టాప్ రా కదా. ఈ టాప్ రాలో ఉంగరపు వేలు అంటే హోమ్ రా రెండు కూడా చిలకన వేలు అంటే ఏ సెమీకోళ్ళు రెండు కూడా చిలకల వేలు ఈ చిలకన వేలు. అలాగే టాప్ రాకి బాటమ్ రాకి రెండు కూడా ఉంగరపు వేలు ఉపయోగించాలి. అంటే మీకు ఈ రెండు కూడా ఇక్కడ చిలకన వేలు ఉంటుంది, ఉంగరపు వేలు ఇక్కడ W దగ్గర ఇక్కడ O దగ్గర. అలాగే ఇక్కడ బాటమ్ రాకు వచ్చేటప్పుడు X దగ్గర ఇక్కడ ఏం చేయండి అదే ఫుల్ స్టాప్ దగ్గర డాట్ దగ్గర అర్థమైంది కదా. ఇది ఏ దగ్గర. అలాగే ఉంగరపు వేలు టాప్ W అలాగే X. ఇది టాప్ అప్పర్ రాకి బాటమ్ రాకి రెండు కూడా ఉంగరపు వేలు వాడాలి. హోమ్ రాకి ఏ వాడాలి. అంటే ఇప్పుడు ఈ రోజు లెసన్కి మాట అంటే ఇలా వి షేప్ మాట టైపింగ్. ఇది కూడా అంతే, చిలకన వేలు సెమీకోల్ దగ్గర, ఉంగరపు వేలు టాప్ రాలో O దగ్గర, కిందనేంటి డాట్ దగ్గర. అర్థమైంది కదా లెసన్ పాయింట్. ఇప్పుడు చెప్తాను, టైప్ చేస్తాను చూడండి. AW ఇక్కడ W టైప్ చేయగానే ఇక్కడ లోవర్లోకి రావాలి అంటే X. ఇప్పుడు కొంచెం ఇక్కడ నుంచి మనం టైపింగ్ కీస్ అనేది ఇంకా అర్థమవుతుంది. సెమీకోల్ తర్వాత ఏంటి O కిందని ఏంటిది డాట్ స్పేస్ AWX. ఇది కొంచెం కన్ఫ్యూజ్గా ఉంటుంది, మెల్లిగానే టైపింగ్ చేయండి, మీకు కొంచెం కన్ఫ్యూజ్గానే ఉంటుంది. W టైప్ చేసిన తర్వాత సెమీకోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమీకోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమీకోల్ O డాట్ స్పేస్ ఎంటర్. AWX స్పేస్ సెమీకోల్ O డాట్ స్పేస్ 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 ఎంటర్. AWX స్పేస్ సెమీకోల్ O డాట్ స్పేస్ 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 ఎంటర్. AWX స్పేస్ సెమీకోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమీకోల్ O డాట్ స్పేస్ AWX స్పేస్ సెమీకోల్ O డాట్ స్పేస్
AWX space semicolon O dot space enter. AWX space semicolon O dot space AWX space semicolon O dot space AWX space semicolon O dot space AWX space semicolon O dot space. మీకు అర్థమైంది కదా? ఇలా మీరు టైపింగ్ అనేది ప్రాక్టీస్ చేయండి. చాలామంది మళ్ళీ ప్రాక్టీస్ ఆపేస్తున్నారు. కొంతమంది ప్రాక్టీస్ చేసేవాళ్ళు బాగానే చేసేవారు, మళ్ళీ మీరు కొన్ని లెసన్స్ మళ్ళీ ఆగిపోతున్నారు. మీరు ప్రాక్టీస్ ఎందుకు చేయట్లేదు, మీకు ప్రాబ్లం ఏంటి అనేది కింద కామెంట్లో తెలియజేయండి. కొంచెం కీస్ కష్టంగానే ఉంటుంది ఈ లెసన్, ఎందుకంటే ఈ రెండు కూడా అప్పర్ అంటే ఏ టైప్ చేసిన తర్వాత డబ్ల్యూ టైప్ చేసిన తర్వాత మళ్ళీ ఇక్కడ అంటే ఏలు ఇలా వంగాలి కదా, ఎక్స్ దగ్గరకు వచ్చేటప్పుడు కొంచెం కష్టంగానే ఉంటుంది, కానీ మెల్లిగానే టైప్ చేయండి. అలాగే ఇది కూడా సెమికోల్ టైప్ చేసిన తర్వాత ఓ టైప్ చేస్తున్నారు కదా, ఇప్పుడు ఎక్స్ స్పేస్ ఇక్కడ చూడండి, ఇక్కడ టైప్ చేసిన తర్వాత సెమికోల్ ఓ ఇక్కడ డాట్ దగ్గరికి అంటే ఈ లైన్లో కిందకి మాట డాట్ స్పేస్, అలాగే AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ ఎంటర్. AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్. మెల్లిగా టైప్ చేయండి. మీరు ఫాస్ట్గా టైప్ చేసే వాళ్ళని చూడొద్దు. మీరు ఫాస్ట్గా చేసేయాలనుకుంటే మీరు లెటర్స్ అనేది చాలా తప్పుగా పడతాయి, రాంగ్ లెటర్స్ పడడం జరుగుతుంది. చూస్తూ మెల్లిగా ఆపరేట్ చేయండి. సపోజ్ AWX స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ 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 ఎంటర్. ఇలా చేసుకుంటే మీరు ముందుగా అలవాటు చేయండి. అలవాటు చేస్తుంటే మీకు ఆటోమేటిక్గా మీకు అలవాటు అవుతుంది. అలవాటు అయిన తర్వాత అప్పుడు మీరు కొంచెం మూవ్మెంట్ చేయడానికి అవకాశం ఉంటుంది. మర్చిపోవద్దు, ప్రాక్టీస్ చేయండి. కింద కామెంట్లో తెలియజేయండి మీరు ఎన్ని లెసన్స్ కంప్లీట్ చేశారు. మళ్ళీ నెక్స్ట్ లెసన్తో మళ్ళీ మనం కలుద్దాం. మీరు ఎలాగైనా మీ టైపింగ్లో ఇంక్రీజ్ అవ్వాలి. నా యొక్క లక్ష్యం ఏంటంటే మీలో కనీసం ఒక 50% మందినైనా నేను మీకు ల్యాప్టాప్ కంప్యూటర్ లేకపోయినా మీరు మొబైల్ ద్వారా మీ యొక్క కీబోర్డ్ టైపింగ్ అనేది ఇంక్రీజ్ అవ్వాలనేది నా యొక్క ఉద్దేశం. ఆ ఉద్దేశంతో ఈ సిరీస్ నేను ప్రారంభించాను. మీరు ఈ అవకాశాన్ని వినియోగించుకుంటారని నేను అనుకుంటున్నాను. మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. మీకు ఎలా అనిపించిందో కింద కామెంట్లో తెలియజేయండి. ఛానల్ ముందుగా సబ్స్క్రైబ్ చేసుకోండి.